어디로 창문 열고 밖을 보니 초색깔만 외로이 있던데 멀리 떠난 내 소식 그 언제나 시기라 숨조려 기다려지네 네, 안녕하세요. 반갑습니다. 안녕하세요. 아이고, 형님, 형님, 알겠어요. 아이고, 네, 알겠어요. 아이고, 감사합니다. 아이고, 부채는 어디서 났는겨? 아이고, 감사합니다. 네, 아이고, 감사합니다. 아이고, 네, 사랑한다고, 예. 내가 하는 거 봤어. 네, 반갑습니다. 다시 한번 인사 올리겠습니다. 국민성자 미스터 트롯3 탑7 남승민 인사드리겠습니다. 반갑습니다. 네, 와, 오늘 대충 충주에 계신 분들이 다 오신 것 같아요. 그죠? 네, 한 대충 지금 2층, 3층까지 다 합쳐서 한 지금 25,000분 정도 오신 것 같은데, 제가 오늘 원래는 아침에 제가 10시 반부터 제가 여기서 일부 공연을 했어요. 그런데 야, 지금 함성 소리와 지금 이 응원 소리로는 와, 지금 그때보다는 지금이 한 3배 정도 더 큽니다, 여러분. 야, 역시 충주에 제일 가는 우리 미남 미녀 우리 형님 누님들이 다 오셨죠, 그죠? 자, 그러면 오늘 저랑 신나게 놀아보실 수 있으십니까? 감사합니다. 자, 그러면은 제가 오늘은 좀 약간 젊은 노래를 좀 많이 들고 왔다가 제가 1부 때 살짝 분위기를 보고 제가 다 바꿨어요. 그래서 우리 오늘 여러분들이 좋아하시는 노래로 많이 준비를 해왔으니까 많은 관심과 사랑 부탁드리고요. 바로 다음 곡으로는 우리 이성우 선배님의 우리 다들 아시는 진도배기 신나게 들려드리도록 하겠습니다. 함께 해주세요.